레오니의 재채기 곰. 재채기 곰. 꼬마 숙녀 레오니는 늘 혼자예요. 아무도 가까이 오지 않아요. 레오니는 조금만 추워도 재채기를 하거든요. 그깟 재채기가 무슨 문제냐고요? 곧 알게 될 거예요. 재채기가 내뿜는 건 누렇고 끈적끈적한 콧물이 아니에요. 아주 커다란 곰이었지요. 레오니의 재채기 곰들을 다 모으면 동물은 3개쯤은 될 거예요. 와, 재채기에서 곰이 나오네? 이야. 재채기 곰은 어디서든 나타나요. 학교에서도, 수영장에서도, 극장에서도요. 곰은 뛰어다니고 고함을 지르고 말릴 수가 없어요. 모두 무서워서 벌벌 떨지요. 약 먹어 이거. 레오니는 늘 조심하고 또 조심해요. 바람이 불기 시작하면 집안에만 있지요. 꼭꼭 장갑을 끼고 둘둘 목소리를 감고 모자도 푹 눌러 쓰지만 그래도 콧속이 간질. 안 돼! 재채기를 하면 안 돼! 레오니는 얼른 감기약과 꿀차를 먹어요. 그런데 세상에서 딱 한 사람, 장 펠릭스는 이렇게 생각했어요. 정말 멋진 재채기야. 장 펠릭스는 곰 공장의 사장이에요. 아주 음흉하고 교활한 악당이지요. 이 사람 때문에 산에서도 숲에서도 곰을 볼 수 없어요. 이대로라면 공장도 곧 문을 닫게 될 참이었고요. 그러니 얼마나 좋겠어요. 곰이다 곰, 나는 부자가 될 거야. 흐흐흐흐흐. 장 펠릭스는 선물을 잔뜩 들고 레오니를 찾아갔어요. 얘야, 우리 친구가 될래? 첫 번째 선물은 슈퍼파워 선풍기. 휑휑 선풍기를 켜자마자 애취 커다란 후추자루도 선물했어요. 풀풀 자루를 열자마자 애취 오 귀여운 레오니 코가 예쁘구나. 장난치는 척하며 깃털로 살살 애취 계획도 내고 있어. 장 펠릭스는 웃으면서 재채기 곰들을 데려갔어요. 공장에서는 곰들을 길들이고 훈련시켜요. 아무도 이 커다란 동물들을 무서워하지 않게 해요. 곰을 기르는 건 엄청난 유행이 되었어요. 너도 나도 애완곰을 기르지요. 곰과 함께 산책하는 건 아주 흔한 일이에요. 중요한 건 같은 색깔 손가방을 들어주는 센스. 음식점에도 같이 가요. 아무리 오래 먹고 떠들어도 곰들은 얌전히 기다리지요. 전 세계에서 주문이 쏟아졌어요. 미국, 멕시코, 이집트, 지구의 끝에서 끝까지. 아니 저 지구 밖까지 모두 다 곰을 원해요. 레오니는 장 펠릭스가 악당인 걸 몰라요. 하나밖에 없는 친구를 위해 재채기를 쏟아내지요. 바람이 불면 밖에 나가고 날이 더우면 눈사람을 안고 잠들어요. 얼음을 채운 욕조에서 목욕을 하고 젖은 머리도 말리지 않는답니다. 레오니는 최선을 다했어요. 춥겠다. 그런데 이럴 수가. 어느 날 레오니의 재채기가 뚝 멈췄어요. 하루, 일주일, 한 달이 지나도 마찬가지였어요. 레오니는 이제 재채기를 하지 않아요. 감기도 걸리지 않고요. 비바람을 맞고 추위를 견디면서 강철처럼 튼튼해진 거예요. 장 펠릭스에게는 정말 슬픈 일이지 뭐예요. 곰 공장이 쫄딱 망해버렸으니까요. 재채기를 해야 해서 곰을 내놓으라고 장 펠릭스가 소리쳤어요. 레오니는 속상해서 울음을 터뜨렸지요. 엉엉엉. 레오니의 눈물 악어를 좀 보세요. 잊은 건 아니죠? 레오니라면 이런 일이 생길 수 있다는 걸요. 우와, 눈물에서 악어 왔어. 와, 신기하다, 맞지?